포항시는 재난과 사고에 대비해 시가 보험료 전액을 부담하는 시민안전보험을 이달부터 시행하고 있습니다. 가입 대상은 포항시에 주민등록된 모든 시민이며, 보장항목은 자연재해, 폭발, 화재, 붕괴 사고, 강도범죄 피해, 대중교통 이용 중 사망 및 후유장해 등 9개 항목입니다. 국내에서 발생하는 사고를 보장하며 사망의 경우 만 15세 미만은 보장에서 제외되고 실손생명보험에 개인적으로 가입했어도 중복 보장됩니다.